빗소리 토닥토닥 창문을 두드려도 난 열어주지 않을래. 혼자 있을래. 넌 가만히 있을게. 에어컨 틀고 이불도 덮을 거야. 사치도 부릴래. 너는 여유로울 때 뭐해. 나는 그저 멍멍하니 있어. 맘이 피곤할 땐 뭐해. 나는 그저 멍멍하니 있어. Oh baby. 그냥 가만히 누워서 뒹굴뒹굴 거리면서 유행지는 TV 드라마 영화 아님 학생 때 봤던 만화 뭐 볼 거야. 전화기